소개! 여러분 소개할 것은 짜잔, 농협 하나로마트, 군청합 하나로마트에 임실 농협과 함께하는 아나바다. 이야, 이게 얼마만이야. 이야, 엄청 오랜만에 이걸 봅니다 여러분. 간식도 사 먹을 수 있대요. 김치도 사고 김밥도 파네요. 아하, 옷들도 나와 있으니까 여러분 약간 구제샵 느낌이다. 구제샵, 임실에 구제샵이 떴다. 이렇게 10시부터 5시까지 화요일까지 한다고 하니까 많이 들어오세요. 화요일이면 내일입니다 여러분.